ឯអ្នកស្នេហាជាតិទាំងឡាយនិងអ្នកវិភាគឯករាជ្យតែងតែជូនពរសុខសាធុការដល់ប្រជាពលរដ្ឋខ្មែរក្នុងស្រុកឲ្យប្រកបតែនៅសេចក្តីសុខមានសុខភាពនិងសំណាងល្អនិងបួងសួងឲ្យកម្ពុជាស្គាល់សន្តិភាពសេរីភាពនិងយុត្តិធម៌ក្នុងឆ្នាំសកល2016នេះយើងចាប់អារម្មណ៍លើពររបស់ព្រះអង្គហុកសវណ្ណពីប្រទេសកាណាដាដែលអំពាវនាវឲ្យប្រជាពលរដ្ឋខ្មែរអ្នកកាន់អំណាចនិងថ្នាក់ដឹកនាំគណបកប្រឆាំងនានាឲ្យនាំគ្នាកាន់សីល5គឺឲ្យសាងតែអំពើល្អគ្រប់គ្នាឈប់បៀតបៀនគ្នាឲ្យប្រណាំងប្រជែងគ្នាដោយអហិង្សាបរិគុណគ្នាសូមឲ្យរិះគន់ស្ថាបនាជាពិសេសសូមឲ្យអ្នកនយោបាយសម្រុះសម្រួលគ្នាធ្វើការជាមួយគ្នាឡើងវិញឈប់ប្តឹងប្តល់គ្នាគោរពច្បាប់ទាំងអស់គ្នាទើបបានសុខទាំងអស់គ្នាព្រះអង្គបានអំពាវនាវឲ្យចោលឈប់ប្រន់ទៅត្រង់នេះបដិវត្តកាជុកយល់ថាចោលវាមិនឈប់ប្រន់ទេតែគឹកណាវានៅមានអាវុធក្នុងដៃហើយអ្នកដែលផ្ដល់ឬលក់អាវុធឲ្យវាគឺអ្នកដែលមានសិទ្ធិកាន់អាវុធគឺពួកអាញាធរក្នុងអំណាចតែម្ដងការដែលឲ្យអ្នកកាន់អំណាចនិងអ្នកប្រឆាំងសម្រុះសម្រួលគ្នាគឺជាការគ្រប់គ្រងឲ្យខ្មែរប្រើវប្បធម៌សន្តិនិឡើងវិញឈប់ប្រើវប្បធម៌ទឹកឡើងត្រីស៊ីស្រមោចទឹកហើយស្រមោចស៊ីត្រីគឺគំទុកខ្មែរដូចគ្នាជាសត្រូវទោះបីខ្មែរនោះជាជនក្បត់ជាតិកញ្ចេះយួនបំរើប្រយោជន៍សត្រូវយួនក្តីដោយសារខ្មែរទាំងរាជទាំងមន្ត្រីទាំងស្ដេចទាំងសង្ឃទាំងគ្រហស្ថកំពុងតែរស់នៅក្នុងរបបផ្ដាច់ការនិយមកុម្មុយនីសយួននឹងចិនរបស់បនហ៊ុនសែនការជានីគ្នារវាងខ្មែរនិងខ្មែរក្នុងស្ថានភាពនេះมันខុសពីព្រមរួមរស់ជាមួយគ្នាក្រុមនឹមអាណានិគមយួននោះឡើយខណៈដែលកម្ពុជាមិនមែនជានីតិរដ្ឋដែលការប្រព្រឹត្តនយោបាយទូទៅស្ថិតនៅក្រោមអំណាចប្រមូលផ្ដុំរបស់បុគ្គលហ៊ុនសែននិងក្រុមគ្រួសារក្នុងរូបភាពជាប្រទេសមានប្រជាធិបតេយ្យក្លែងក្លាយខណៈដែលជីវិតសេដ្ឋកិច្ចជាតិរស់ដោយកម្ចីរាប់ពាន់លានដុល្លារពីបរទេសនិងក្តាប់ដោយក្រុមហ៊ុនយួនលើគ្រប់វិស័យធំធំរួមទាំងវិស័យធនាគារនោះខណៈដែលប្រជាពលរដ្ឋរងការប្លន់យកដីរាល់ថ្ងៃខណៈដែលប្រជាពលរដ្ឋនិងយុវជនត្រូវធ្វើចំណាកស្រុកដើម្បីរស់ទុកភូមិឋានឲ្យយួនចូលមកបំពេញដោយទឹកបាក់ទំនប់ខណៈដែលទឹកឡើងក៏ដូចជាទឹកហូចត្រីគណៈបកប្រជាជនយួនស៊ីស្រមោចតែរហូតបែបនេះការសម្រុះសម្រួលរវាងខ្មែរគ្រប់និន្នាការមិនមែនជាការគ្រប់គ្រងរបបរណបយួនរបស់បនអាយ៉ងឲ្យបន្តក្តាប់អំណាចផ្ដាច់ការទេឬសក្ខីភាពនៃការប្រមូលផ្ដុំអំណាចទើបតែបង្ហាញនៅពេលថ្មីថ្មីនេះតាមការបញ្ចេញច្បាប់ចរាចរណ៍ថ្មីកម្រិតតម្លៃផាកពិន័យម្ដងប៉ុណ្ណេះម្ដងប៉ុណ្ណោះនិងច្បាប់កម្រិតសញ្ជាតិតែមួយរបស់ប្រធានគណៈបករួចកែប្រែវិញនេះបណ្ដាលឲ្យមានការត្អូញត្អែរពីប្រជាពលរដ្ឋនិងការទិតៀនជាច្រើនពីមជ្ឈដ្ឋាននានាធ្វើឲ្យចរន្តចង់ផ្លាស់ប្ដូររបបអាយ៉ងហ៊ុនសែនកាន់តែរីកធំឡើងជាលំដាប់ពួកអមយថោងនិងពួកអ្នកគ្រប់គ្រងរបបនេះចាប់ផ្ដើមយល់អំពីផលវិបាកនៃការយកចិត្តលើបុគ្គលម្នាក់គោរពឆន្ទៈរបស់បុគ្គលម្នាក់ជាជាងការយកចិត្តលើមនុស្សមួយនគរគោរពឆន្ទៈរបស់មនុស្សមួយនគរហើយនេះជាការចាប់ផ្ដើមនៃការរង្គោះរង្គើនៃរបបអាយ៉ងដែលមិនដឹកនាំលែងទុកចិត្តខ្មែរណានៅក្បែរគ្នាខ្លួនដូចមុនទៀតហើយដោយសារវិចារណកថាថ្ងៃសៅមុននៅមានសុពលភាពតទៅទៀតខ្ញុំប្រកាសណាខ្ញុំបាទលើកយកមកផ្សាយសារជាថ្មីដូចតទៅឆ្នាំ2015កន្លងផុតទៅហើយបានទាំងសណ្ដោងយកភាពអពមង្គលចង្រៃទាំងប៉ុន្មាននៃខ្លួនប្រាណបុគ្គលខ្មែរគ្រប់រូបព្រមទាំងបន្សល់នៅស្ថានភាពអពអួរជួជាតិរវាងពីយុទ្ធធរបវរដែលប្រជាជាតិខ្មែរទាំងនគរចងបានដោយសារការរំខានបំផ្លាញបរិស្ថានពីចោលលួចជាតិសាមាននិងពីចោលយួនឆ្លៀនពៀនគ្មានទោសពៃទម្លាក់មកឆ្នាំថ្មី2016ដែលចោលកំពុងធ្ងន់ខ្លួនព្រោះត្រូវខ្មែរផ្ដំទាផ្ទួនផ្ទួនឲ្យដកខ្លួនចេញពីអំណាច
ือขมายคลาหานชบคลายกุมมัดบันลายบาดใดที่ใบตัวบาดใดที่มาเผยก็ขมายลบเลยกรอบไปเจ้าได้ปัดวันก็ชุกสมประสติโพเจเสรีมังกรยุลแต่บ่บ่ดอลบองโอนจุนรุมจีตูเตอร์จังปีพบโลกอ่อนเน้นอายุยืนยูนั่งกำลังปลุมมอมมุนสามัคคีขณีดังยวนดังชนนอายองยวนและสดแต่เจ็บปรุนป้วนจึงจุ่เชียงขมายดำใบสร้างกัมพูชาทำไมเอาเสรีนั่งประเจ็ดทับไตบริโบยงประกาศนาขมัดกระจาสมทัยบังคมประเทศราโนเทราจังอ่อนแข็งขนมสรกจังกระสรกนั่งบองโอนจุนรุมจีตจีติกรุบรอดอ่านไว้ได้ยื่นคุณพงศ์แต่ทวีการปิศาจขนมเปิลปัจจุบันนี้คือปัญหาแจ้งแดงจมพมกในกัมพูชีคือการประชุมมกนี้รวมยังกำลังปะในปะปีกำลังตีมวยคือกำลังในรัฐอำนาจประชาระบบบอลอายองยวนไอ้กำลังตีปีคือกำลังประชีพประหลัดขมายให้ได้บรรดาอ่อนเงินการประชุมมกนี้คือมกปีปัญหาอายุติทอครองสังคมปูคือปัญหากรุบกรองสังคมโดยขมิ้นยุติทัวปีสำนักเนี่ยกั้นลำไส้นี่เองได้จีประพบในสักใดก็ได้กระหายระบบประชาบรอดสักใดก็ได้กระหายนี่ลำบงไล่เมียนใต้จมปัวบกุลได้รวมลบสถิหรือเฉลี่ยเปลี่ยนยกใดทีสักใดก็ได้กระหายนี่มันโตแต่ดอลสมาคุ้มดอลสหคุ้มเรียลดาลดอลปูที่เฮียนตัวใต้รู้ดอนเนตเวอริชกาตามกระทรวงรู้ตามกรุบวิสัยรู้เรียลดาวเจตู้เตอร์จังนกโกบ้านในทางแต่ได้กระไรกระหายนี้ลำบงไหลเรียลดาวแต่ตรมจุนรองครูแต่ปนกปนแต่เรียลดาวปักป้อดาวบองโอนหนังสักเงียดระหว่างปัวอาลีเฮอเนตได้เพื่อเอาจีรองครูดาวซาครูนไทม์เทียตึบกาเจสักกระไรกระไรกระหายระหว่างประชีพประตูเตอร์จังโปรตีเติบการจิกาเตรียมที่โรคาบำบัดอายุสิทธอนิจังกาเตรียมที่โดยอหังสาตามระยะกาวัชนดโดยพระไอ้เลือกขณะมาประชังมุยมันบ้านนมกในยุสิทธอโดยบ่มน้องระบอบประชิปรตีพรวกกำลังได้คลุ้นประชมลูกเวียนลวดบันล้อมนึงบำบัดสังเลิกชนดกาพระพโดพิกาบอชนดโมกจิตาทุปัตกรรมอหังสาวิ้งโดยประกอบเวทนาคลุ้นอัยคณะปะประชังจัดใจนมทเวมาดองชกมาดองทเวด้วยอำเภอลำไปนุก็มันบานรกยุติทั่วอัยสังคมขมายบานได้สมใบกระรกยุติทั่วอัยสมเลงชนาดระบบปฏิชีพรัฐกระรกมันบานพ้องพรุ่งกาทเวปัตตกรรมระเบียบนี้จีจำเล็กซอยระบอเนี่ยทเวปัตตกรรมปฏิวัติการฉุกบานชนาตั้งปีตุ่มโบงเมาอัยทเวปัตตกรรมอัยชอบประโหดเพื่อตามเจริญเรียนคล้วนโดยมีเลือกประดาดังหุ่นแสนหนึ่งดังยวนพองโดยเงียบสกัดในเปลือกทั้งไงเวฟฟ์ฟอร์เวชนังเวสโกในเปลือกยุบมวยมองจบบัดเพลกรงครบจรอมีแต่งการบรรจุนตั้งจบกระโดจีบภาวะพร้อมกุบปุ่อลีเฮได้ดอลพองและหนึ่งละกำลังขณะปะประช่างได้จัดตุกลุ่นไอ้ท่าจีกำลังสังกูชิตนุจีกำลังนมมุกได้เนียนกระตาประกาศกรุบหนึ่งอนุวัตชันเตะผู้จีบรอดได้จีกำลังได้ตามกระไรปนท้ายระหดหมกตัวลงทางไหนนี้ขณะปะสังกูชิตหักโดยจีเมียนตุมโนดักให้นมอุตินผู้จีบรอดเนื้อปีกร้อยดูดักนมโก้จองเตอช่วยตื้อจองเตอสามตื้อไอ้ประชิปรถก็หาดูเจดาตัวสามกรอยกีดูมุมนี้จูบเหลืองได้ตื้อแต่เล็กอยู่จุนประซองไอ้กรีจังหมกด้วยปฏิกรรมอย่างดักกรรมตามฉันเตะตามบ่มน้องอัตเรียรีระบอกลุ่นคือดังหุ่นสายหนึ่งบอลนายองจังปีอำนาจจีปีแซดดังเจ้ายุนจังปีกัมพูชีมันเหมือนเตรียมเตี้ยไอ้บอชนอดลงเว้นตามบ่มน้องคณะปะสังกูจิโนตีพระประชีพรัฐบาลประกอบพระอัยคณะปะสังกูชีบำเพ็ญกตัปปะกิจระบกลุ่นตั้งปีโจรวงบชนาตโหดดอโจรวงทุกปฏิกรรมอหังสาขนงตีเลียนอัดประชีสปไตยเตรียมตีโรคยึดติดทั่วดอสำเร็จชนาตระบกวดพร้อมจังอัดทมุดจำมือรัตพรในกาเตรียมตีอัยบังการคณะกรรมธิการตรวจพินิจเพียบมันประกาศในการบชนาตกาจอจ้าหรือวัปปะทอสันตินีรวมยังคณะปะสังกูชีบในคณะปะปรดที่ชวนหยวนอัดบานพ่อเราไว้แข็งออก
คือประชาชนจับดำจับจับนั่งตึงเวิร์ลเคร่งครุ่งระบบคณะปะสังกัดเจ้ากระโดดจีนจับนั่งอำเภออายุติธรรมบอกผู้อายองได้คือดอกก่อเฮยเฮลนี้บ้านน้อมขณีนเอสเงียบสงัดเลนทุบปฏิกรรมเจสูนามิสระยาคราวไอฮุนแสนโจชิงพิอำนาจจีบอนตอนโดยมุนมุนจีตึงเวิร์ลได้ทุบไอฮุนแสนมันตอนสมรัยถัดเตร์จื้อวิธีนามุยน้องจำน้องวิธีบ้วนไปทางกลางนี่คือมวยมันพร้อมเรียแรงปีดำไหนโดยเกติโยปีพร้อมกายโกโชบอกขนมและขณะเมียนปริบเลือกขณะปะสังกรุจาวหล่อแล้วบ่ายพระวัปทอสัมตนีตุบสำรังสีมันเอาโจสรกระหดดอนมวยกัดหรือปีใบทนายมันบอชนาตบเอาโจดำใบมันจะยืดรูปเพียบบะใบใจขนมระบบขณะปะสังกรุจีบบุญเรียกษารัฐธิบาเจ้าโดยพร้อมใจอำนาจตามการเตรียมตีระบบขณะปะสังกรุจีบวิธีที่บุญคือจิการเรียกษารัฐธิบาเจ้าหายพร้อมใจอำนาจตามการเตรียมตีระบบตัวระยะเพียบปีขณะปะสังกรุจาวที่จมเรือได้ทวีขณะปะสังกรุจาวเป็นจัดนักขนมขณะได้กลุ้นกำปองแต่ซาโตอันตรงโรคพองคือเจตคณะดันแม่ดัดน้อมคณะปะนี่จนชันแกะประชีพรสเจตไม้ตกกรามเชิงระบอกลวนดอยกเละในก้าบังรูปบังรวมสาบสาเจียดมกเงี้ยกำยานคือดอยนิเยธากี่มันตกขมายนะจีสัตว์เทือนไอ้เห็นนู้ตาประชีพรสเกิดอย่างนาทวิ้งคณะปะนโยบายขมายนังเนี้ยนโยบายขมายจังกับคณะปะประชีจุนยวนกระโดดชี้ขณะปะสังกรุจาวนั่งบังหางซาเรจิตปัตรบกลุ่นในกรีนุคือเกมันได้กรุบชันเตะปัจจุบันรัฐมาลองนาทีเกตายจะยกชันเตะนี้หมกตรอบองคุยปีเลือเจียนนิกบันในถามเนี่ยนโยบายขมาเงินใจจะรัดเจเนี่ยนโยบายขมิ้นทั้งไงไก่พรุ่งกิ้วเอาไว้ไว้ดอยปัจจุบันรัฐที่มวยปัจจุบันรัฐใต้ดำไปขณะปะมีหรือราหาธาลัทธิปฏิจจสมุปบาทนุนี้กับมันไม่ได้ถ้าพวกเกมันโดไว้ทั้งอ้อมันโดสมัยได้กิจการจะกระไรถัดโดมันโดโดโนลายจำหนักนี้สอบบัญชีได้สมัยระบบสมรังสีนังกรรมสถาได้ประกาศกระไรกระไรถ้าพวกเกมันเหมือนเจตนาทวายผู้อายองปลุยบารมีพวกเกมันได้ชักตกขมานาจีสตรลายตัวใบจะขมานุจิตจุนกบดเชิดโดยเจริญสานกระดอยโดยปฏิวัติกาชุบันเลือดลางปีทางเลือดห้อยถาเกย์หนึ่งกรุวิตุ้งบังรูปบังรวมเชิดตะประชีพรัดอายวงเว้งวงวันต่อถือเกียรตระลับมกจำนักใส่ใจสมรัยจัดระบาดหนแสนวิ่งยื่นบานเคยถาหนแสนแต่ดอยสลบยุ่นในยีเพศายุ่นพกเกินตะประชีพรัดขมาดอยตรองตรังเงินปลื้มรวมหนึ่งกาเตรียมจีออยคลุนชอกเช่นปีอำนาจเกบ้านแตงกุมเรียมบันเช่นปราบาดใดที่ใบนั่งบันจีออยบันกำเพลิงทมบะเมียนกรอบปิดบำเพยประจีบพัตกอแทงเกียดตรงเวอร์นี้บังหางทาหอนแสนหนึ่งชื่อเรื่อยโยกมัชโชบายหั่นตาหมอกปราดำใบแระซาอำนาจคลุนนังปะปุคลุนต่อเตอร์เกียดบาฮุนแซนบนเชนบัดใดที่ใบหมอกปราแมนตาขณะปะสังกรุเจ้านุ่งปริชิบรถเงินไว้ตกตัวเตแต่พระบัดใดตัวเตสะอาดเงินหมดโจบายกรุงสำหรับนุ่งต่อตัวนุ่งบัดใดที่ใบรบาฮุนแซนจะบ้าเชื่อมันกรุบกรันดำใบทุกทัวเอาอำนาจประชารบาฮุนแซนรถล้มรถเลี้ยงยีนุลายกึ่งขมายตรเงินตุนเงินตัวเงินตูดรวมจังตึกจัดกลาหันมหมดขนมกะละเดชะจำไว้นี่ทำไมตรกาปโดนเนี่ยดักน้อมนั่งระบบไอ้ข้ากรมนี่จีเชื่องจิ้งจุเชื่อมทำไมเจนจีจำไว้ตึบทำไมอาจก่อสร้างสังคมอาจเอามุ้ยบานทำไมมันอาจเรียกสาสถาบันทั้งหลายนะหรือคณะปะนาได้จีจังตัวตึงก่อทั่วเอาชั้นแกะทำไมเสียดมนาตึมุกช่วยตรกระบบพฤติทปไตยมันรวยหนุ่ยไล่คือขมายจำใบตระแต่นองขณีทุบปะเดวอดขมิ้นไปเรียไรติดไหลพรุปะเดวอดกิจการป้อมสำอางสังคมประชาปุกรุ่ยนั่งสังคมสักกระเดพุ่ม
หรือสังคมหรืออังกฤษประเภทตามระยะกรมประชาชาติอันตรากาได้เรียนเพื่อเรียบจำหนึ่งอนุวัตสังคมสารสมขนมเปลจับดามธุรการปฏิวัติก็โดยเชี่ยขนมเปลกำปองปฏิวัติก็โดยเชี่ยคราวเปลปฏิวัติได้ทำไมกรมหนึ่งอย่างกาเมียนกะตับปะไก่จับได้สามกี่ขีถือไอ้กรมประชาชาติอันตรากาเมียนดำนาคาอย่างรุ่งร้อนดังใบตุกตัวนักการบัญชีบาดใดที่ใบระบาดหุ่นสั้นจีเจ้าหายสมกิจเพียบนิสระกลายจีสุนามิสะสะกมติกบาดใดที่ใบระบาดบอลเจ้ากบฏเทียดได้กาพระบาดใดที่ใบจีตงเวบำราประโยชน์เจ้ายวนปึงรังสหปนอันดุจันกระองอัตถุยวนจีประกาศนาอัตถมันขยมประกาศนาสมบัติบันเลิกหลังอมปีกาจำปัดเพื่อการดูพนักกุมนิดบอกขมายมาเนี่ยมาเนี่ยจิมมอนสันมันสำหรับรวมคณีทุกปะในวัดในนี้เขียงประกาศนะจิมบาทสมทุกการสังเกตองปีพนักกุมนิดระบอกขมายขนงวิสัยบุญคือวิสัยศาสนาวิสัยสังคมตูเต๋อวิสัยเศรษฐกิจนั่งวิสัยนโยบายดำใบใหญ่บองโอนชวนรวมเจียตัววิจารณานั่งซ่อนน้ำมันกลวนไอถาตาครูนเมียนพนักกุมนิดแบบน่ะยื้องจับดำปีวิสัยศาสนาทำไมยื้องผิดเจริญแต่งขนมแต่งกระสรกจิตพุทธศาสนาดาบันโตทั่วกาอนุวัตศาสนาประพุทธตามกาเมื่อเคยตรงเวอระบอกดวงตาหรืออปุกมาได้ระบอกล้วนโดยมันสวยโยดังอัมปีกฤษฎีประทอระบอกประพุทธสมณะโกดำอ่อยบานจะบ้าหรอกให้ปฏิบัติตามประทออ่อยบานรักดอนตีคือยังถูกตามแต่ตุ่มเนียมปนนกคือบาเมียนเกสัวถาตาประพุทธประดาอ่อยบริษัททั่วไว้คะยังจะมาเจ็บปีบะนึงปนโยนที่อ่อยบานกระบอกกระบายให้ที่พิเศษจงพูดสมโนสัวถาตาปริยัติทอคกเนียนนึงปริมาติทออย่างเดิมอะไรนู่นอาสมาตะเพียบนี้คือบรรดาลมาปียังในอภิรักษ์พนักกุมนิจจะมันประดูปรายในไอ้ตัวใบจีเมียนกาเทศนาอบรมปัญญลอมปิอัตนัยในประท้อตามปรปอนอันตรบันดาลหรือบันดาลเฟซบุ๊กโดยพระภิกขุจิจารันอังโดยจีพระภิกขุวัชิรปัญญาสันสุจีเจดามก็ยืมมันยกจตุดาสดับได้ตุยตัวเองยืมใจแต่เพลิดเพลินจำนายเปลือกดับปอดจมเรียงหรือกรรมวิธีประลองจมเรียงตะวินเมียนคละเรียนหนึ่งสดับประท้อบันตรมแต่ใบไทยโดยจิตคำวิสนาจะดำเทือโฆษณาปรับเกอไอถาคลวนแจ้ประท้อแจงประใบเมินบ้วนป้อนประท้อมาคันปรมแจงประกาศหาประพุทธขมิ้นไว้อ้อจ้าจึงครูได้ได้จีเรื่องประมาทจมพัวจมเนื้อระบอกขมาสังมวยนกโกปิบะหนึ่งขั้นใจอะไรนะกาตั้งคลุนเกี่ยวกับกุลเมศาสนาหนึ่งกาประมาทประสองตู้เติร์ดอยหายธาเจียอาเจ้าทองเยี่ยมบานเพื่อเอาเงินประกิจกรรมอย่างคลั่งกล้าปีขนงกณะสองได้กลมปวงแต่รบมาโชว์บายพร้อมเตียตู้สามจะบับหนึ่งบำบัดกณะปะสมควรดำใบประจีตปฏิระบบข้องเวสนาแต่พรบมันประกาศคลุนจีเนี่ยปะได้ว่าดำใบบำพัดมนุษย์กลุ่มนึกอักระขนงสังกงขมายอ้อตุ้จีเอาบาสะหรือประจีประซ่องจะได้ปีปะได้ว่าเหมือนมันนี้มันจีที่เป็นเช็ดดอยประซ่องได้อ้อนลมตูนเลือกได้สมเปียนยุรัฐมนตรีดอแม่เฮเนฮอนแสนเข้าปีในประพุทธศาสนาหนุ่มเต้คือทเวอยประอองแต่งนุรวมจังประอองบทบนแต่งพ้องสหกาคเนียพี่เยี่ยมดอกกำนึกปะเดวอดและกำพวงแต่ดอกชอบขนมดวงชัดขมายดังใบรมดอกสลบคลุนเจงเป็นกระดับได้ย้อนเฉียนเปลี่ยนดอยปรากาติเกียนสถาปนาละสติจุนเปลือหุ่นแสนออยบอกบองกำนึกเท่าเตียบจับยกเฉรัดละอทเวอปรุสังคมถาจุนเปลี่ยนนี้หนึ่งยกจะตกดักสดับอนุสาประอองปนแต่บทง่ายนามวยกิรบพอตั้งคืนหาคำวิสนาจีมนุรบหนสายตะวิ้งกาพีเยี่ยมบำบัดสมารใดปะในวัดรบประสองอย่างนี้มันคลายตัวยิ่งชาละเขานคบคัดจีมวยบ้อนเจ้า
ดำใบระซาอำนายอ่อยเจ้าบันต้ออำเภออักราระบาวีบำพรานประจิจิตขมายบำรายยนติรื้อตาพระองค์เงียนเสด็ดังถาพระองค์กำปงเตรุห์ให้กุ้งขนงระบอบเอาไว้เถ้าประเทศกัมพูชีปัจจุบันนี้คือประเทศไอเกรีหรือก็ในครอมอนานิคมยุนตาหยุนวิอาจบันดาลอ่อยปู่อายองเวียกัดบำบัดอนานิคมเวียดำใบคล้ายตะจีวิระบุรหรบกขมายบานเทตาหุนแสนมีเจตนาหรือรัตเพียบจินเนจีติสมคุมพลิกธาปู่อายองได้กระดับอำนาจบานระโหดมาดาวทั้งไงนี่คือดาวสาวแต่กาความปีระบอยยวนวิสัยสังคมตูตือขมายมันจ้องกรอเตแต่ก็มันเสือปรังปรายริโรมุชบายบำบัดเทียบไกรกรอดาจวนอันเตคือรมปึงแต่ละรัฐอำนาจหรือเลือกซอกบรสิจวนนี่คือพนักกำหนดบัญญาไอจำแต่จมหน่วยพิเกตบไอรูบานขมีนสมาระใดปรังโรมุชบายรูดาจวนไอคือเจสตุใจใช่ดาจวนไอหนุเตขนมปัญหาสกปรกก็โดยจะปัญหาสันติศักดิ์ไม่เหมือนเพียเยี่ยมศักษาอำพีพาริบะในการพระประจำในอาหารเมียนเชียกินีเตให้เหมือนควอลนังโรวิเทนกาตุบสกัดอำเภอหังซาขนงรงวงกรซาหรือขนงภูมิทานครูนเตยูวจุนเจชรันบันไดบันดอยอารมณ์แต่จังวัปปะทวบอร์เตนิยมร้อมไรนิยมสุรานังเครื่องเงียนิยมนังเซ็กนิยมบอกมองการศึกษาสารจิ๋วอัมพีประวัติศาสตร์อัมพีอริยทอดชีพคล้วนมันสวายยุลอัมพีสถิสไรเพียบนั่งกัตตาประกาศจะบอกคล้วนนงสังคมอ่อยบ้านจะบาหลวงนงวิสัยเศรษฐกิจทำไมบอกมองเศรษฐกิจครัวซาเซอร์แต่จังสรงลอยมันระวลผลึกลำน้ำลำดอกจุ้งเวงได้ลมเหนือทานสำหรับกุดกวงครัวซาตึ๊ดแต่ปิดติงโฮบตามทีพสาทำไมจูจะทั่วไว้ไว้ทั่วตามกี้พอลัดเอาไว้ไว้ตั้งไปจมเรียงหลังตื้อมันพอลัดเจริญขณะเจียดคลุนสอดทราบหนูเลยทำไมมันใส่จ้องสกัดคลุนไอ้ออกจากบ้านซะนี่คือพนักกำหนดได้เตร่แต่พลาดดูไม่อย่างเดียดสตรีมันตอนเนียนสักที่เสมอบรอดหนูเลยขนมกาประกอบมกระบอขนมสังคมกระสาก็โดยขนมสังคมเจียดอย่างมูดทวายตบแต่รถถมนุ้ยเมียนใจจะบ้าอย่างน่ากังดอยนี่จีพนักกุมนัดระบาดเนี่ยดักนอมขมายแต่ฉันแต่จีปลอบปลอบขนมวิสัยนโยบายขมายฉันแต่ประตูดักนโยบายปลอดเต้แต่เลือดทนาดักนอมตัวจีสลายแผ่นได้ก็ลดมันตรีจีเรียสมัยคือประกุลศาสนาครวนนั่งวิสนาประจีจิคลวนเตลเนี่ยดักน้อมจังสรงบ้าเจียมเมฆขณะฝันได้คลวนสลายโจชัดหายล้ากาความตรอบานุคือความตรออย่างพักหมกทมิ้นปิจารณาเอาซีจมรื้อจอมปู้ตรงเวอร์คอสมาดองเฮยมาดองเทียบระบบเมนิลายมันแต่ปนอซอดคือแต่งล้าออกกาเอาเมนิกลายดมรื้อตรงเวอร์ลังวิงตัวใบดังท่าเมนิบานควัดชั้นจะระบักรุ่นจีรุ่ยรุ่ยพองอที่เขาจะแสดงคือกระไรประเทศสำรังสีนังอนุประเทศกรรมสุขาในคณะพระสังกุศลได้เนื้อแต่ตัวกาคอมโตรเหมือนต้นสดดอกบาทในลอยพรวกใส่งบนึงชั่วท่าสังกุศลจีดนี่เนี่ยคอมโตรมันจำนวนบานน้องขี้ดอกใส่ได้ทุกชัดที่สำรังสีนังกรรมสุขาเอาเฮยโปรดใส่ปราชัยในวัปปะทอสันตินิจมวยฮอนแซนทั่วอ้อยฮอนแซนเหมือนปรีประหูดแต่เนื้อแต่โยธาการประชุมสังกรุจิตนองคณีเชื่อเรือประเทียนนึงอนุประเทียนทำไมจังคือกรุบกร้อนดำใบดาษาค่าความโตรปีประชีพรอดบานหายขลาดเตี้ยโยธากวดดอประเทียนต้นจิริสำรังสีเข่งหายเลิกกำสังฆาดจุมหน่วยดำใบบรรทออวปทอสันตินิอ่อยบานจุกใจเตออนาคต
អ្នកវិភាគក្នុងស្រុកលើកឡើងថាការរៀបរៀងសំរងស៊ីមិនឲ្យចូលស្រុកនិងពាក្យសន្យារបស់ហ៊ុនសែនថានឹងកាត់ដៃកាត់ជើងខ្លួនប្រសិនបើខ្លួនចុះហត្ថលេខាអនុញ្ញាតឲ្យសំរងស៊ីចូលស្រុកវិញនោះគ្រាន់តែជាយុទ្ធសាស្ត្រដណ្ដើមប្រជាប្រិយភាពគ្នារវាងគណៈបកប្រជាជនយួននិងគណៈបកសង្គ្រោះចោលតែប៉ុណ្ណោះព្រោះរងស៊ីនៅតែមានលទ្ធភាពចូលស្រុកដដែលឲ្យតែប្រជាពលរដ្ឋគ្រប់គ្រងជាងមួយលានអ្នកធ្វើញាត់ទៀមទាគេហាក់ដូចជាភ្លេចថាគណៈបកសង្គ្រោះចោលធ្លាក់ប្រជាប្រិយភាពនិងសេចក្តីទុកចិត្តអស់មួយកម្រិតធំទៅហើយក្រោយពីប្រធាននិងអនុប្រធានគណៈបកនេះលេតពាក្យសន្យាមិនចូលសភានិងបើចូលគឺអន់ជាងអាចគូនោះអ្នកវិភាគខ្លះនិយាយថាសហគមន៍អន្តរជាតិនឹងដាក់សម្ពាធសេដ្ឋកិច្ចលើរដ្ឋាភិបាលអាយ៉ងប្រសិនបើនៅតែមិនអនុញ្ញាតឲ្យសំរងស៊ីចូលស្រុកនោះខ្លះថារឿងនេះសម្រាប់លើសំរងស៊ីទេថាតើហ៊ានចូលឬមិនហ៊ានដោយដឹងថាបើចូលខ្លួនអាចត្រូវចោលចាប់ដាក់គុកក្តីទោះក្នុងករណីណាក៏ដោយអ្នកគាំទ្រគណៈបកសង្គ្រោះចោលនៅតែប្រឆាំងប្រឈមនឹងបនចោលអាយ៉ងក្បត់ទៀតតាមរយៈការបោះឆ្នោតដ៏ដែលគឺគេមិនប្រឆាំងប្រឈមនឹងចោលយួនធានពីទឹកដីទេទោះបីជានៅពេលថ្មីថ្មីនេះគេដឹងថាចោលយួនបញ្ជូនទៅហ៊ានវាមកកាន់កាប់ដីសម្បត្តិ40000ហិកតាក្នុងខេត្តរតនគិរីក្តីបើខ្មែរនៅក្នុងស្រុកនិងខ្មែរនៅក្រៅស្រុកមិនបោះបង់ផ្នត់គំនិតងប់ក្រឡាតែលើជំរឿននៃការបោះឆ្នោតតែមួយទេនោះការរំដោះជាតិត្រូវពេលវេលាវែងបន្តទៅទៀតព្រោះការរំដោះជាតិតម្រូវឲ្យមានការចូលរួមពីខ្មែរគ្រប់និន្នាការគ្រប់ស្រទាប់សង្គមទាំងប្រុសទាំងស្រីទាំងប្រសង់ទាំងក្រហមពលគឺជាការធ្វើការបដិវត្តរួមថ្មីថ្មីនេះទៀតហ៊ុនសែនរៀបចំបង្កើតច្បាប់កម្រិតសញ្ជាតិរបស់ប្រធានគណៈបកឲ្យនៅតែមួយគណៈដែលហ៊ុនសែនខ្លួនឯងផ្ទាល់មានសញ្ជាតិខ្មែរផងសញ្ជាតិយួនផងនោះតើប្រធានគណៈបកដែលមានសញ្ជាតិពីរដូចជាសំរងស៊ីម៉មសណាន់ដូសួនសរិរដ្ឋាជាដើមហ៊ានក្អកតវ៉ាប្រឆាំងទេទង្វើស្រេចតែចិត្តរបស់ហ៊ុនសែននេះជាសក្ខីភាពនៃការអនុវត្តលទ្ធិកុម្មុយនីស្តកាលនៅកម្ពុជាដែលខ្មែរទូទៅនិងសហគមន៍អន្តរជាតិមិនត្រូវមើលរំលងឡើយដោយផែនការបន្តបន្តរបស់វាដូចជាការរៀបចំឲ្យហ៊ុនម៉ាណែតកូនក្រៅខោរបស់ហ៊ុនសែនឲ្យឡើងកាន់អំណាចជំនួសឪវាត្រូវបំផ្លាញដោយការពិតយួនវារៀបចំបដូរមនុស្សដាក់ហ៊ុនម៉ានីកូនច្បងបង្កើតរបស់ហ៊ុនសែនជំនួសវិញដោយឲ្យហ៊ុនម៉ានីប្រកាសពីបំណងរបស់ខ្លួនចង់ធ្វើជានាយករដ្ឋមន្ត្រីជាមុនយួនដូរឆាកល្ខោនរហូតតាមកលតិសៈតម្រូវបណ្ដាលឲ្យខ្មែររួមចាំមើលការសម្ដែងតួចាស់ថ្មីរហូតខ្មែរអើយក្រោកឡើងមាតុភូមិយើងកំពុងឈឺធ្ងន់ធ្ងរណាស់ហើយត្រូវការព្យាបាលជាបន្ទាន់ពីកុលបុត្រខ្មែរបើយើងប្រតិកម្មមិនទាន់ពេលវេលាគឺយើងស្លាប់តែបើយើងប្រតិកម្មទាន់ពេលវេលាគឺយើងរស់